เดี๋ยวเอาเหลืองมาให้แหน่นะ ถือไป ถือ ยาเหลือง เมื่อคืนจั่งใดจั่งฝนแล่นสวดมาคราวหนึ่ง แบบเสียงสังกะสีดังไปเบิด บ่แม่นสิเทศน์บ่ได้แล้วน้อวะ เสียงมันดัง แต่ว่าเวลาถ่ายทอดออกไปทางเฟซมันก็ เขามีระบบตัดเสียงรบกวน มันก็ฟังได้อยู่ แต่ผู้ฟังอยู่ในศาลานี่ติ มันบ่ได้ยินเสียงกันแล้ว สังกะสี ปีนี้เพิ่นเฮ็ดดี เห็นบ่ คนก็อยากเฮ็ดนำ คือเว้าเมื่อวานนี่ เห็นบ่ คันถ้าเว้าเรื่องการให้ทานนี่ ญาติโยม โดยเฉพาะบ้านเฮา เมืองเฮานี่ ในหัวใจมันพร้อมสิให้อยู่แล้ว เกี่ยวกับพระเจ้าพระสงฆ์นะ มันเป็นมาหลายชั่วอายุคนนะ แต่ว่าของผลไม้ เฮามีบักม่วง บักหมี่ สิ่งของ ฮอดข้าวใหม่พู้นแหล้ว ก่อนสิเอากินเจ้าของก็อยากมาถวายพระซะก่อน บักม่วงก็หาหน่วยงามๆ บักหมี่ก็หาหน่วยงามๆ พร้อมสิให้นะ คันถ้านิมนต์พระไปงาน แต่ก่อนสิไปบ้านอื่นอยู่ไกล มันก็ไปแต่หัวค่ำไปแล้ว ไปนอนคืนอยู่บ้านเจ้าภาพพู้นแหล้ว ออกย่างไปเนาะ ผู้มีบารมีแหน่ก็ขี่ม้าไป ม้าบักจ่อน จั่งว่าเขามีนิทานว่าพ่อบักหมี่อยู่ เห็นบ่ บักหมี่หน่วยบักใหญ่ ผูกไว้ในเฮือนครัวกิบไฟนี่แหละเนาะ เทิงเฮือนให้หลวงพ่อพักนี่แหละบาด เจ้าของเฮือนเจ้าของงานก็พากันไปพักเฮือนพี่เฮือนน้องแหน่ พักอยู่เทิงลุ่มแหน่นี่ เฮือนสมัยโบราณเนาะ เดิกมาหอมบักหมี่ตัวละ หอมบักหมี่โชยมา แล้วพ่อก็ดึกบักหมี่ตันตัว คือ โอ้ ธรรมดาบ่ นิทานของพ่อบักหมี่ แสดงบอกว่าพุทธศาสนาในบ้านเฮาเมืองเฮานี่ ฝึกให้คนรู้จักให้ รู้จักแบ่งปัน ของใหม่ๆ ผลผลิตทางเกษตรกรที่เฮาเฮ็ดขึ้นมาได้ ก็อยากให้ฮอดผู้เฮาเคารพนับถือ ให้เพิ่นได้ใช้ได้สอยได้กินก่อนนะ คือกันกับเฮามีของแซ่บ คึดฮอดพ่อ คึดฮอดแม่นี่ล่ะ ของแซ่บ ของหากินยาก อาจสิมีกินปีละเทื่อจั่งซี้ บ่ได้มีกินทั่วไปทุกมื้อทุกฤดูกาลจั่งซี้นะ กับประจวบกับเฮาได้สืบในผลักดันมา ก็สิได้มากินอายมวลมื้อนี้จากศาสนาพราหมณ์นำบ่จัก พราหมณ์เขาจั่งใช้คำว่าเจิม เห็นบ่ เจิมแปลว่าใช้งานนะ เฮ็ดบ้านเฮ็ดเฮือน ที่พักที่อาศัย เขาก็นิมนต์ผู้บอกสอนเจ้าพระเจ้าศาสนาของพราหมณ์มันติละไปพักอาศัยอยู่บ้านอยู่เฮือนซะก่อนคืนหนึ่งจั่งซี้นะ เพิ่นก็ได้ใช้คำว่าเจิม ผู้ลูกศิษย์ลูกหาก็ว่าครูบาอาจารย์ ผู้เฮาเคารพนับถือได้มาใช้มาสอยมาพักมาเซา ได้มานั่งมานอน เกิดความอบอุ่นใจ เกิด ความสบายใจ มันเมื่อคนมันนับถือหลายขึ้น มันมากขึ้น มากขึ้น สิไปนอนวันสั้นขาคือเก่าบ่ได้ ก็หาอุบายเฮ็ดใหม่ เจิมด้วยปูนขาว เจิมด้วยนั่นนี่ เห็นบ่ เจิมไว้นะ เป็นเครื่องหมายว่าเพิ่นได้มาใช้งาน ได้มาทำกลวิธีให้แล้วเด้อ เจ้าภาพก็สำบายใจ เฮาก็สิได้รับกลิ่นอายอริยธรรมมนต์มานำบ่จัก หลายอย่างอยู่ เฮาแยกกันบ่ออกว่าอันใดเป็นพุทธ เป็นพราหมณ์ เฮาแยกกันบ่ออก คนรุ่นใหม่ ประชาชนทั้งหลายงงงวย อย่างเมืองไทยเฮาจั่งซี้ อย่างวิธีแรกนาขวัญจั่งซี้ ของเจ้าฟ้ามหากษัตริย์ นี่ก็สืบวัฒนธรรมมาจากเจ้าฟ้าพระราชาจากเมืองอินเดีย ผู้นับถือศาสนาพราหมณ์ มาเฮ็ดเป็นการจุดกำเนิดเกิดขึ้นมา บาดมาเว้าเรื่องของการให้ทานของสิ่งของที่มันเป็นของบริโภค มันเป็นผลิตผลออกมาใหม่ เฮาก็อยากให้พระได้ฉัน มีบ้าน มีรถ มีเฮือน สร้างใหม่ ทำใหม่ เปิดร้านใหม่ มนต์พระไปฉัน ก็เอาพิธีพราหมณ์มาแจมนำ เอาบันไดมาตั้งให้เพิ่นได้เขียนจุดนั่นจุดนี่ เขียนโตขอม เขียนยันต์ใส่ให้ นำรถนำหยังเนี่ยไปเจิม เพิ่นเรียกว่านั่นนะ พระเจ้าพระสงฆ์ก็เป็นผู้นำด้านนี้พร้อม ไปมาก็เหล่านักร้อง นักแสดง นักใส่ ไปเจิม เจิมนำพระก็มี เจิมนำไหว้ครูครอบหัวโขน พ่อแก่แม่แก่ก็มีนะ นั่น ความเชื่อของเขาไปจั่งซั้น แต่ว่าเฮาก็ อันใดมันเป็นสิ่งดี มันสิเชื่อมโยงกันเข้าได้ เฮาก็เชื่อมโยงกันเข้ามา อันใดที่มันบ่เป็นสิ่งที่เกิดประโยชน์ เฮาก็สลัดออกไป เมื่อหัวใจของญาติของโยมมีการให้ทานในพระเจ้าพระสงฆ์เป็นทุนมาแต่ดั้งเดิมแล้ว ก็บาดนี้ คู่มื้อเฮ็ดเป็นกิจจาลักษณะ บาด ชักชวนพี่น้อง ชักชวนบริวาร นิมนต์ครูบาอาจารย์ไปเป็นผู้รับทาน อย่างที่เฮาว่า ผ้าป่าผลไม้จั่งซี้ล่ะ ที่จริงมันบ่มีดอก ผ้าป่าผลไม้ในพระพุทธศาสนา คันว่าผ้าป่าก็เว้าถึงเรื่องผ้า เห็นบ่ ทุกมื้อมันมีผ้าป่าไปเบิด ผ้าป่าสร้างโรงพยาบาล ผ้าป่าซื้ออุปกรณ์เครื่องมือแพทย์ บริจาคโรงพยาบาล ผ้าป่าสารพัดผ้าป่า ผ้าป่าสร้างโรงเรียน ผ้าป่าเฮ็ดอันนั้นอันนี้ นี่คือความประโยชน์ เอื้อประโยชน์ต่อผู้คนทั้งหลายที่อานุภาพของพุทธศาสนา เอาไปเว้าแล้วก็ฟังดูขลังขึ้นหั้นนะ ฟังดูน่าให้น่าร่วมนะ เห็นบ่ อยากเฮ็ดหยังก็รายการกุศล เพิ่นว่าจั่งซั้น เป็นสาธารณะไปจั่งซั้น เมื่อเป็นกุศลเป็นสาธารณะ คนก็อยากซ่อย อยากส่งเสริมจั่งซี้นะ แต่เป็นเฉพาะตัวบุคคล มันก็แคบลงในการสิเสียสละแบ่งปันซ่อยเหลือเกื้อกูลกัน อย่างกรณีแบบนี้ก็ถือว่าเป็นเรื่องดี ป่าผลไม้ เอาผ้าป่ามาแตะไปซะ เพื่อประกอบในกาลทาน ปีละครั้งละหนที่ผลไม้ออกสู่ท้องตลาดก่อนสิขาย เฮาศรัทธาในพระเจ้าพระสงฆ์อยู่แล้ว คือจั่งเว้ามื้อวานนี่ คันถ้าผู้เป็นต้นแบบ เฮ็ดเป็นกิจจาลักษณะ นิมนต์ครูบาอาจารย์วัดนั่นวัดนี้ไปร่วม ก็ต้องกล่าวถึงวัดป่าซำตะลมนะ พระอาจารย์เกษม ญาติโยมบ้านซำตะลม พากันเฮ็ด เพิ่นก็เฮ็ดติดต่อกันมานี่เป็น 10 กว่าปีแล้วมั้ง จั่งว่าปีนี้ก็วันที่ 26 27 นั่นนะ เพิ่นก็นิมนต์ อยากบอกเพิ่นไว้อยู่ ไปได้ยามเช้าเด้อครูบาอาจารย์ เออ ยามเช้าก็ดี ดี ดี ยามเช้า ยามคืนก็บ่มีอิหยังหลายหรอก เพิ่นว่า สิว่า ถ้ามันบ่มีหยังขัดข้องก็สิไปหาเพิ่นนั่นนะ ยามเช้า เฮาบ่มีสวนทุเรียน เฮาก็ไปร่วมฉันทุเรียน ญาติโยมผู้ใดอยากทุเรียนไป บ่ใกล้เกินไป บ่ไกลเกินไป กำลังเดินทางพอดีนั่นนะ ได้เห็นนั่นเห็นนี่ ลางเทื่อการไปมันก็ได้หมู่ใหม่ ได้กัลยาณมิตร ได้ฮู้จักนะ สิ่งสำคัญก็ได้เห็นสิ่งดีๆ ในการจัดทำงานของเพิ่นนั่นน่ะ เฮาก็จำเอาสิ่งดีๆ กลับมา เพื่อมาประยุกต์ใช้ ปริทัศน์ใหม่ ใช้ในการครองชีพเฮา ใช้ในครัวเรือนเฮา พัฒนาขึ้นไปกว่านั้นก็มีแนวความคิดจำจากหม่องหั้นหม่องนี้มา ยามวัดเฮามีการมีงานก็นำข้อคิดที่เฮาไปเห็นนั่นมาเป็นข้อคิดเสนอ เพื่อความเป็นระเบียบเรียบร้อยในการจัดงานในวัดที่เฮาอุปัฏฐาก วัดอยู่ใกล้บ้าน วัดที่เฮาเคยเฮ็ดเคยสร้างเคยทำมา นี่ไปแล้วได้ประโยชน์กลับมานั่นนะ เอาแต่ของดีกลับมา เอามาทำตาม มันบ่มีอิหยังดอก งานอันใดล่ะมันสิสมบูรณ์ 100 เปอร์เซ็นต์ บ่มีดอกในโลกนี้ ความบ่สมบูรณ์นั่นล่ะ มันเฮ็ดให้งานเป็นตาเบิ่งนะ คือชีวิตของคนนะ มันบ่มีชีวิตผู้ใดดอกสิสมบูรณ์ 100 เปอร์เซ็นต์นั่นนะ ความบ่สมบูรณ์นั่นแหละ มันเฮ็ดให้เฮามีพละกำลัง มีความตั้งใจสิก้าวข้ามมันไปให้มันได้นั่นนะ นี่คือกันนะ จั่งว่าเป็นเรื่องดีเด้ปีนี้ หมากไม้หมากตอก วัดนั่น โยมหม่องหั้นหม่องนี่ เพิ่นสมบูรณ์ เห็นบ่ คือจั่งเมืองจันทน์เขาฝากขึ้นมาให้ หมากไม้เขาผลผลิตออก เขาก็ชักชวนนิมนต์ อยากให้ไปเยี่ยมนะ เอารถปิกอัพลงมานะ พระอาจารย์ จะได้เอาผลไม้ขึ้นไปฝากญาติโยมบ้าง นั่นน่ะ ก็ฝากแนะนำเฮาพร้อมเด้ ในการไปการมาก็ได้นะ อีกส่วนหนึ่งนะ หมู่เฮานี่สร้างบารมีเรื่องดูแลพระสงฆ์อาพาธนี่ โอ้ เรื่องนี้สำคัญเด้ เฮานึกเห็นคำตรัสของพระพุทธเจ้า เพิ่นว่าภิกษุผู้ออกมาจากเรือน ตัดออกจากพี่จากน้อง ตัดออกจากเฮือนซานเยื้องฆราวาสแล้ว เข้าสู่ในธรรมวินัยแล้ว พวกเธอบ่มีญาติ บ่มีพ่อมีแม่ พวกเธอจงดูแลกันเองนะ ดูแลยามใด ดูแลยามอ่อนแอ ท้อถอย เป็นกัลยาณมิตร กระตุ้นให้มีการฮึกเหิม บ่ยอมแพ้ บ่ซบเซา เพื่อการประพฤติปฏิบัตินะ ดูแลกันยามใดอีก ดูแลกันยามอาพาธ ถ้าบอกว่าอาพาธ ผู้ลางคนเขาก็สิ เจ๊ หยังอาพาธ น้องพ่อกูก็ยังบ่มีซื่อพาดนะ มันสิว่า คือการป่วยนั่นนะ เจ็บไข้ได้ป่วยน่ะ เฮาเว้าเป็นเฮาเข้าใจง่าย เจ็บป่วยมาให้ดูแลกันเอง เพิ่นยังตรัสไว้เป็นคำตรัสที่อันยิ่งใหญ่ มีอิทธิพลต่อหัวใจของพระสงฆ์องค์เณร คือจั่งเพิ่นบอก รวมไปถึงญาติโยมนำพุ้นเด้ ผู้ใดดูแลภิกษุอาพาธ อุปัฏฐากภิกษุอาพาธ ส่ำดูแลเฮาตถาคต อุปัฏฐากเฮาตถาคตพุ้นเด้ โอ้ มันสิยิ่งใหญ่ปานใด หมู่เจ้าคิดเบิ่งนะ ติล่ะ แต่ว่าเฮาก็ได้คำตรัสของพระพุทธเจ้าตอนนั้นมาดำเนินตาม เฮามันมีโอกาส มีโชเฟอร์เอิ้นใช้ได้ง่าย มีรถพอเดินทางสะดวก บ่แม่นรถหรูก็ตาม แต่มันรถพอเดินทางสะดวก เฮาก็ตั้งจิตปณิธานไว้ว่า ถ้ามีครูบาอาจารย์เพิ่นเข้ารักษา ยามคราวเพิ่นอาพาธ เข้ารักษาอยู่โรงพยาบาลประจำจังหวัดของอุบลนี่ เฮาสิไปเสนอโต เข้าการอุปัฏฐาก โดยให้ญาติโยมนำข้าวปลาอาหารไปถวาย ยามเช้า ประกอบกับผู้ดูแลครูบาอาจารย์ พระเจ้าพระสงฆ์ก็ดี ญาติโยมก็ดี ก็ได้กินข้าว ได้ฉันภัตตาหารนั้นนำนะ ปฏิบัติมานี่บ่แม่นน้อยๆ เด้ หมู่เจ้าบ่ฮู้จักว่าเพิ่นคือเฮ็ด ลำบากปานใดก็อย่าเว้าว่าเรื่องลำบาก มันเป็นเรื่องที่พระพุทธเจ้าเพิ่นตรัสไว้ การดูแลภิกษุอาพาธเนี่ย ผู้ใดเอาใจใส่ดูแล บ่ว่าพระว่าโยม ก็เปรียบกับการดูแลอุปัฏฐากองค์พระสัมมาสัมพุทธเจ้าพุ้นเด้ จั่งว่าพาเฮ็ดพาทำอยู่อย่างนี้ จนว่ามันปรากฏผลขึ้นมา วัดภูดินแดงนั้น เพิ่นว่า ยินพระครูณรงค์เพิ่นว่า เพิ่นเป็นหลานหลวงพ่อวิทูลนะ เห็นกันอยู่ถ้ำแสงเพชรมื้อนั้น เพิ่นก็เห็นประจำนั่นล่ะ เพิ่นก็บ่ได้ แต่ว่าเห็นงวดนี้เพิ่นเข้าไปกราบ เพิ่นไปนิมนต์ ไปงานวัดภูดินแดงวันที่ 24 พระอาจารย์อยู่ไกล นิมนต์พระอาจารย์ เพิ่นก็เว้าต่ออีก ในวาระต่อมาเพิ่นว่า คิดเห็นบุญคุณแม่ออก วัดป่าโนนจิกกับหมอโชเฟอร์นี่ล่ะ ตอนหลวงพ่อป่วยอยู่โรงพยาบาล ไปจังหั้นได้คู่มื้อ ลาวว่าซั่น ผมก็เลยอยากตอบแทนบุญคุณ ลาวก็เว้าดีของลาวไว้เท่านี้ว่า สมเป็นลูกหลานครูบาอาจารย์ตั๊วนี่ สมเข้าวัดฟังธรรมตั๊ว ฟังไปน่ะนะ บ่ได้ไปไส สิไปอยู่ดอก ว่าซั่นดอก บอกเพิ่นน่ะนะ นั่น มันเริ่มปรากฏผลขึ้นมา ผู้เขาระลึกนึกได้ เขาอาจสิระลึกนึกได้ แต่บ่มีโอกาสสิได้เว้าคำนี้ออกมา บ่มีโอกาสสิได้แสดงออกทางวาจา ทางการกระทำ เมื่อโอกาสมันสบจังหวะ โอกาสมันได้แล้ว เขาก็ได้แสดงออกมา เห็นบ่ เฮาเฮ็ดหยัง เฮาบ่ได้หวังคำขอบคุณ บ่ได้หวังคำสรรเสริญ เฮ็ดเพื่อสร้างบารมีเจ้าของ เฮ็ดเพื่อสร้างทานบารมี กำลังของการเสียสละแบ่งปัน เอื้อเฟื้อเผื่อแผ่กัน ซึ่งสังคมปัจจุบันนี่มันเหือดแห้งไปแล้วเด้ ความเอื้อเฟื้อเผื่อแผ่ บ่ว่ากลุ่มใด บ่ว่าประเทศชาติบ้านใดก็ตาม ในสังคมโลกมวลมื้อนี้มันหายาก ผู้มีจิตใจละโมบอยู่นั่น โอ้ สิหาความเอื้อเฟื้อเผื่อแผ่ในบุคคลกลุ่มนั้น หาน้ำตาไก่ยังสิง่ายกว่าบ่จักว่าซั่นซะ นี่สำคัญ บาดผู้สิเข้าวัดแล้วเว้าเป็น จักกาลจักเวลาจักบุคคลสิเว้านี่ก็หายากอยู่เด้ ไปบางวัดนี่ โอ้ย โฆษกกรรมการวัดเพิ่นเว้าว่าเป็นพระเถระใหญ่ไปเลย ปิ้ว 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 ไมค์วางบ่ได้เพิ่นเด้อ บางคนก็ธรรมะสายบู๊แหน่จักหน่อย บางคนก็ธรรมะสายบุญแหน่จักหน่อยนะ ไมค์วางบ่ได้ แต่ผู้นั้นก็เว้าออกไปนำใหญ่โลด จั่งว่าเฮาไปเฮาก็เห็นมวลหมู่นี้ว่า มันบ่เหมาะควรน่ะนะ มันสิไปเข้าตำราคนโบร่ำโบราณเว้าไว้ หัวโล้นอยากลำ หัวดำอยากเทศน์นะ มันสิเป็นจั่งซั้น หัวลอนออกหน้า หัวดำออกหน้า หัวลอนนำหลังจั่งซี้ สมัยคุมื้อมันคือแล้วเด้ เห็นบ่ ผู้อายุน้อยๆ มาเป็นเจ้าเป็นนาย เป็นผู้นำเฮา เห็นบ่ ทั้งโลกก็คือกัน ผู้อยู่นำลูกนำเมีย หัวดำใส่ผ้าลายเสื้อลาย เว้าธรรมะ สอนธรรมะ เห็นบ่ มันเป็นจั่งซั้น จักมันเสื่อมลงมาแต่ยามใดก็บ่จัก พระเจ้าพระสงฆ์ก็บ่อยู่ในฮีตคองของธรรมวินัย อยากลำอยากร้อง เห็นบ่ เทศน์แหล่ เพิ่นว่า เห็นบ่ โอ้ย ใส่ดนตรีเขาก็ม่วนโลดน่ะ เทศน์สองธรรมาสน์ เพิ่นว่า เทศน์สามธรรมาสน์ เพิ่นว่า โอ้ย เอาย่ามห้อยใส่ธรรมาสน์ เพิ่นถืกใจ เพิ่นเที่ยวเอาเงินไปหยอดอยู่เรื่อย หยอดอยู่เรื่อยเด้อ เปิดเพจประกาศเพิ่นว่า สำนักเทศน์เสียงแหล่ แสดงเป็นตัวแม่ แสดงเป็นตัวพ่อ แสดงเป็นตัวลูก โอ้ย สิได้นำเรื่องกัณหาชาลี นางมัชชีเข้าไปแล้ว ห่วย หมู่เจ้านี่ตาไหลพากๆ พุ้นเนาะ เสียงเขาเจ้านี่ โอ้ย ลูกคอจักสิว่าจักซั่น เย็นจิต พรทวี ลูกคอเก้าชั้นก็ยังสิอายบ่จัก นั่นแหล้ว หัวโล้นอยากลำ หัวดำอยากเทศน์ มันก็ได้กลับกันติละบาด คนคู่มื้อนี้นะ จั่งว่าบอกให้ฟัง บาดญาติโยมก็เป็นจั่งซั้นแหละ บาดมันบ่ฟังแล้วธรรมะจากพระ บาดมันเป็นคนชาล้นถ้วย น้ำล้นแก้วแล้วเด้ บาดมันฮู้จักเบิดแล้วเด้ บาดมันมาสิฟัง บาดเอิ้นเข้าศาลา โอ้ย หนหลังเจ้าๆ ว่าแม่นจูงหมาใส่ฝนพุ้นแหล้ว เจ้าเอ้ย มันสิเข้าอยากไปใกล้บ่ เอิ้นเข้าศาลา คนเป็นร้อยหลายร้อย พู้นยาอยู่รอบนอกพุ้นนะ ตามใจกิเลสนะนะ กิเลสมันชวนนั่งอยู่นอกนี่แหละ มันจั่งนั่งง่าย มันย้านเฮาไปใกล้พระนะ มันย้านเฮาได้เข้าไปใกล้พระ มันก็เกิด มันได้ดีอย่างหนึ่งเด้ ถ้าเฮาเป็นผู้ปฏิบัติเข้าใจ มันได้อากัปกิริยาอันสำรวม เข้าไปนั่งกราบแล้วก็ได้สำรวม การกราบแสดงกิริยามารยาทของความอ่อนน้อมถ่อมตนเด้ กราบนอบน้อมถึงพระพุทธพระธรรมพระสงฆ์ น้อมไปถึงศาสนพิธีอันพึงเข้าพื้นฐานในการร่วม การขั้นตอนต่อไปเป็นลำดับต่อไปนะ สิคุยสิเว้า มันก็มีความสำรวมเด้ มันอยู่ต่อหน้าพระพุทธรูป อยู่ต่อหน้าพระเจ้าพระสงฆ์ครูบาอาจารย์ อยู่ต่อหน้ากัลยาณมิตร มันจึงเป็นการคัดสรรคน ผู้ส่ำหนึ่งก็อยู่ในศาลา ผู้ลัดถัดออกมาก็อยู่นอกศาลา ผู้ถัดออกไปอีกก็อยู่ไกลนอกศาลาไปอีก พวกนั้นมันสิมีอิสระ พวกอยู่ข้างนอก มันอยากเว้ามันก็เว้า มันอยากงวกมันก็งวก มันอยากคุยมันก็คุย มันอยากดีดขาดีดแข้งมันก็ดีดได้นะ พระบ่เห็น มันอยู่ไกล มันก็เฮ็ดไปตามกิเลสได้ง่ายน่ะนะ เป็นจั่งซั้น คือลูกผู้มีความเคารพในพ่อในแม่น่ะ เคารพอยู่ ถ้าอยู่ในระยะที่ใกล้ อยู่เฮือนอยู่ซาน ในบริเวณเพิ่นบอกเพิ่นสอนนั่น ย้าน เกรง เคารพ ถ้าออกวิดเฮือนไปไกลตาพ่อตาแม่ มันก็เฮ็ดไปตามความคิด ความต้องการของมันน่ะนะ มันสิกลับเข้ามาเฮือนอีก คิดเห็นพ่อแม่มันก็ย้านอีก บาดนี้บ่ มันเฮ็ดผิดมา เวียนอยู่รอบหัวหั่น บ่กล้าเข้าไป ย้านพ่อแม่เห็น ย้านพ่อแม่ตีมันน่ะนะ นั่นแหละ แบบเดียวกันนั่นแหละ พวกอยู่ทางนอกศาลาก็แบบนั้นล่ะ ว่าซั่นซะ จั่งว่าพามันเข้าไป คือเคยเว้าให้ฟังนี่บ่ อุปัฏฐากครูบาอาจารย์ เปลี่ยนกัน องค์ละ 7 มื้อ วันพระหนึ่งก็ว่าไปซะ องค์นี้อุปัฏฐาก องค์นั้นอุปัฏฐาก ส่งเวียนกำหนดกันแล้วก็ปฏิบัติตาม เฮาผันอุปัฏฐากครูบาอาจารย์ผ่านไปแล้ว มีมื้อหนึ่งเพิ่นจ่มให้ บ่แม่นเพิ่นจ่มดอก เพิ่นบอกเพิ่นสอนแล้ว มันบ่ถืกกิเลสเจ้าของ เว้าเรื่องนี้ไปคิดเห็นหลวงตามหาบัวเพิ่นเทศน์ไว้นะ เฮาเป็นเหล็กแหนบเนาะ ไม้ช่างตีพร้า เฮาบ่มีเงื่อนไขสิไปต่อรองกับช่างได้ว่าตีข้อยค่อยๆ เด้อ อย่าตีข้อยแฮงเด้อ ห่าคนมาหลายอย่าตีข้อยเด้อ เฮาบ่มีโอกาสสิไปสร้างเงื่อนไขต่อรองให้เพิ่นเฮ็ดจั่งซั้นจั่งซี้กับเหล็กแหนบได้เพิ่นว่า เพิ่นอยากตีแฮงตีค่อยมันก็เรื่องของช่าง เพิ่นสิจัดซ่องจัดหยังก็เรื่องของช่าง เพิ่นอยากตีคนมาหลาย เพิ่นก็อยากอวดคนคือกันว่าเพิ่นเป็นช่างมีฝีมือ ตีให้คนเบิ่ง ว่าเพิ่นเป็นช่างฝีมือ ครูบาอาจารย์คือกัน เฮาบ่มีสิทธิ์สิไปสร้างเงื่อนไขว่าต้องเทศน์แบบนั้น ต้องเอาแบบนี้ คนหลายบ่ควรสิมาฮ้ายกันจั่งซี้ บ่มีสิทธิ์นั่นนะ มีแต่ยอมรับอย่างเดียว เฮามอบกายถวายตัวเป็นศิษย์เพิ่นแล้ว มีแต่ยอมรับอย่างเดียว อย่างเหล็กแหนบเข้าไปให้ช่างตีพร้าตีมีดนั่น หลวงตามหาบัวเพิ่นว่าไป เฮานี่มันปัญญาบ่หลายติละบาด ก็ไปจัด อยากให้เพิ่นเว้าจั่งซั้น มันก็บ่พอใจ ก็เลยถือโอกาสขอหมู่ใหม่ว่า ผมเข้าไปอุปัฏฐากหลวงพ่ออีกแหน่ เอ้า ถ้าเก่งผ่านมาแล้วว่าซั่นนี่ บ่ ผมคิดบ่ถืกใจกับเพิ่นว่า ผมสิพากิเลสเข้าไปหาเพิ่น ผมสิอยู่ได้จั่งใด แบบ บ่ได้ ได้ ว่าซั่น เข้าไป โอ้ย การอุปัฏฐากครูบาอาจารย์มันบ่แม่นว่าเฮ็ดง่ายเด้ เข้าไปนั่ง ถ้ามีกล้วยก็ปอกกล้วยให้เพิ่น ถ้ามีบักเงาะก็ปอกบักเงาะ เตรียมไว้ เพิ่นฉันข้าวแล้วยกบาตรลงมา นั่งถ่าอยู่หั่น เพิ่นฉันผลหมากหมากไม้เรียบร้อยแล้ว ก็ยกลงมาล้างมือล้างหยังให้เพิ่น เตรียมไม้สีฟันให้เพิ่น เพิ่นได้ กิเลสมันบ่มักเพิ่นนั่นติล่ะ โอ้ย มันสิธรรมดาบ่เจ้าว่า โอ้ย ในใจว่ามันขังปลาค่อใหญ่ใส่หม้อไว้ เพิ่นเอาเต้นอยู่ตุ้มๆๆ อยู่ เอามึงตาย มึงตาย ว่า นี่ล่ะ ทรมานมัน มันได้กิเลส มันบ่คือชาวบ้านเด้ ชาวบ้านเฮานี่บ่ กิเลสมันพาไป ปิดห้อง แม่เฮียนอักไว้เพิ่นตั๊ว ไผเอิ้นก็บ่มากินข้าว เคยเป็นอยู่บ่แม่ตึง เคียดให้แม่ให้พ่อนั่น เคยอยู่บ่ โอ้ สาวน้อยนิสัยดีตัวนี้ก็ธรรมดาตัวนี้นะ เป็นจั่งซั้นแบบ เบิ่งเฮาเคียดให้พ่อให้แม่ กิเลสเนี่ยมันพาเฮาเป็น เฮาบ่ได้เป็นเด้ โดยความเป็นจริงจิตใจเฮาสามัญปกติธรรมดา มันเคารพเชื่อฟังอยู่แล้ว บัดกิเลสความบ่พอใจขัดเคืองมันเฮ็ดให้ดี เอิ้นมากินข้าว เอิ้นดีก็บ่ได้มา เอิ้นฮ้ายก็บ่มา มันสิเหลือแต่ลายถ้วยนะ บัดเก่งเขา ฮ้ายทั้งนอก เฮาก็นอนน้ำตาไหลใส่หมอนอยู่ในเฮือน ประมาณนี้ เป็นจั่งซั้นเด้ กิเลสเป็นจั่งซั้นล่ะ จั่งว่าทรมานมัน เฮ็ดให้มันมีอำนาจมาบริหารใจเฮา เอ้า ปล่อยฟังไปซั้นละ ผู้ใดสะดวกก็ไป มื้ออื่น